Sumnoti mui sutha tamakna satsyo sumyang sah ri ot. Menita cipu setrai kot prah-prah makna ri kot sumli empek dan kue episode. Ta ka protebat salar bakot sah ri ot. Jumlah ini semua ini ke min panjang hati sebab setrai kota prah-prah selipet tu episod ban jika selipet thamada sebab setrai koki adham kot ka selipet dambai salat koki adham kot dai luta ki ham kot sot ni sebab tai borok borok te dekor ban ai prah-prah sot ban luk mi jen kriuk alangka setrai kot ai pek ban tai borok គឺគេហាមឃាត់មិនឲ្យប្រើប្រាស់សម្ភារៈប្រើប្រាស់ដូចជាគ្រឿងអលង្ការធ្វើពីមាសទេបរោះគឺគេហាមឃាត់អញ្ចឹងតើតើនឹងការហាមឃាត់គឺមានបញ្ជាក់ប្រាប់នៅក្នុងហាឌីសនៅក្នុងនោះមានស្គរិកាដែលបញ្ជាក់ប្រាប់ថាអានរ៉ាស៊ូលឡោះសល្លល្លោះអាឡៃហិសសាឡាមណាហាអានីលហារីបមានថាប៉ុណ្ណោះរ៉ាស៊ូលឡោះសល្លល្លោះហាមឃាត់អំពីសូនអញ្ចឹងការហាមឃាត់នេះគឺ ដូចជារួចគឺសម្រាប់តែបរោះទេទាំងស្ត្រីក៏អាចយកសូត្រមកធ្វើសម្លៀកបំពាក់ក៏អាចយកសូត្រមកធ្វើមកខ្នាគឺមិនខុសទេការប្រតិបត្តិសាលារបស់គាត់គឺសាសត្រឹមត្រូវមិនបញ្ហាទេសំណួរទី 2